ว่าโลกมันเป็นแบบนี้แหละ ความเห็นแก่ตัวของคนทั้งหลาย เกิดความคิดเห็นขัดแย้งกัน บ่ลงตัวกัน เกิดภัยสงคราม เห็นบ่ล่ะ ที่บอกพวกอยู่เมืองนอกเด้อ ถ้ามันพอวิดหนี้วิดสินแล้วก็กลับมา ที่บอกไว้ว่าเดือนมีนาเด้อ เดือนมีนาเด้อ นั่นแม่นบ่ล่ะบาดนี้ นั่นแหละ ถ้าเว้าไปหลายก็ว่าอวดอุตริ นั่นแหละ แต่ว่าเฮาก็บ่ได้สนใจคนว่าเฮาอวดหรือบ่อวดดอก ว่าคนเฮามันแม่นทำดีเพียงใดก็ช่าง ถ้าบ่ถืกกิเลสมัน บ่ถืกอารมณ์มัน มันก็ว่าดี ว่าเลวว่าร้ายคือเก่านั่นแหละ นะ เฮาจึงบ่ได้สนใจ ความจริงคือพวกเฮาอยู่นำกันนี่ เฮ็ดนำกันนี่ นี่ต่างหาก คลุกคลีอยู่นำกัน ประสบการณ์อยู่นำกัน รู้เห็นเป็นไปอยู่นำกันนี่ ตัวนี้ ตัวเฮาอะดูแลกัน ส่วนกระแสเสียงทางอื่นที่เป็นบุคคลภายนอก แม่นยกย่องสรรเสริญมาก็แค่นั้นแหละ เขาบ่ได้อยู่นำเฮา แม่นบ่ แม่นด่ามาก็แค่นั้นแหละ เขาบ่ได้ฮู้มาเห็น มาเป็น มาประสบการณ์ มาคลุกคลีกับเฮา เขาบ่จักดอก นั่นแหละ จึงบอกว่าบ่ได้งึด บ่แคร์นะ คนที่เขาหาประโยชน์ คนที่เขาแสวงหาหนทางพ้นของเขาเอง ถ้าจิตใจของเขามีความศรัทธา มีความอยากปฏิบัติ เขาหังมาเองดอก อันพวกอันด่า อันพวกหาเรื่องอิหยังต่างๆ นั่นน่ะ มันบ่สร้างจักวัดดอก มันบ่เฮ็ดจักหม่องดอก พวกจังซั่น เฮาจึงบ่ได้สนใจ และพวกอยู่เมืองนอก ถ้ามันนั่นแหละก็พากันภาวนาแหน่ สวดมนต์แหน่ อันที่เขาแชร์ออกไป อันที่เขาเฮ็ดออกไปให้นั่นแหละ นะมัตถุพุทธานังน่ะ สวดจนว่ามันขนลุกขนพองสยองเกล้าไปหยัง ให้มันเป็นฌานตั๊ว ให้มันเป็นอาการปีติเกิดเด้อ พวกอยู่เมืองนอกเด้อ เว้ามาเป็นปีแล้วเด้ ที่เตือนไว้บอกไว้น่ะ เป็นจริงแล้วบัดนี้ พวกปีที่แล้วบอกว่าปีหน้าเดือนมีนาเด้อ เขาสิยิงกัน เขาสิยิงกัน นั่นแหละ เป็นทั่วไปเลย เห็นบ่ นั่นแหละ มันสิไปจุดกระแสทางระเบิดแปลกประหลาดก็มีอีกเด้ บ่ว่าแต่นิวเคลียร์ มีอีกแบบหนึ่งอยู่ จักสิเอิ้นอีหยัง ระเบิดอีกอันหนึ่ง ระวังดีๆ จักสิระวังแนวใดล่ะวะ ผู้ใดก็ต้องเป็นอันว่าป้องกันจิตใจของเจ้าของ บ่ให้ตกไปสู่ที่ต่ำที่ชั่วซะ บ่ต้องหวาดระแวง บ่ต้องกังวล บ่ต้องกลัว เฮ็ดจั่งใดมันก็เป็นแล้ว ฉะนั้นพยายาม ผู้ใดทรงฌานบ่ทันเป็น นั่นนี่บ่ทันเป็น ก็สวดเอา สั้นๆ หนึ่งดอกเว้ย อิหยังบุ ระเบิดแบบสุญญากาศอิหยังนั่นแหละ ถืกคนแล้วเปื่อยเลยเด้ พวกนี้ จักอันใดสิกว่ากัน เพียงแต่ว่ามันบ่กว้างบ่ไกลส่ำนิวเคลียร์ซื่อๆ นะ แต่ว่าก็มีรัศมี 5 กิโลพุ้นเด้อ ผู้ใดไปถืกสะเก็ดอันนั้นก็เปื่อยไปเลยโลดเด้ คือจั่งเขาเอาปุ๋ยยูเรียเฮ็ดนี่แหละ ลักษณะนั่นแหละ เอาของจริงเด้ สิบอกให้เด้อ อันนี้ เอาระเบิดไฮโดรเจนหรือหยังนี่ล่ะเนาะ เป็นลักษณะนั้น